ప్రార్థన ద్వారా మారిన జీవితాలెన్నో, ప్రార్థన ద్వారా జయించిన రాజ్యాలెన్నో, కఠిన క్రూరులను మార్చేది ప్రార్థన, రోగ పీడిత వ్యసనాపరులకు విడుదలనిచ్చేది ప్రార్థనే. ప్రార్థనే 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 ప్రభుచేరు మార్గము ప్రార్థనే, ప్రభుని చేరు మార్గము ప్రార్థనే. కఠిన క్రూరులను మార్చేది ప్రార్థన, రోగ పీడిత వ్యసనాపరులకు విడుదలనిచ్చేది ప్రార్థనే. ప్రార్థనే శుద్ధ శక్తులకు భయం కలిగి చేసిది ప్రార్థన, సాతానుకు తాంత్రాలను చెల్లా చెదురు చేసేది ప్రార్థనే. ప్రార్థనే ఆకాశము నుండి అగ్నిని దించేది ప్రార్థన, అపవాదిని అణిచివేసేది ప్రార్థనే. ప్రార్థనే ప్రార్థనే శుద్ధ శక్తులకు భయం కలిగి చేసిది ప్రార్థన, సాతానుకు తాంత్రాలను చెల్లా చెదురు చేసేది ప్రార్థనే. ఆకాశము నుండి అగ్నిని దించేది ప్రార్థన, అపవాదిని అణిచివేసేది ప్రార్థనే. నీ స్థితిగతులు మార్చగలిగేది ప్రార్థన, ఎత్తైన స్థలములో నిన్ను నిలవబెట్టేది ప్రార్థనే. అక్కరలు తీర్చి ఆదుకోనేది ప్రార్థన, అద్భుత ఆశ్చర్య కార్యాలు చేసేది ప్రార్థనే. ప్రభు చేరు మార్గము ప్రార్థనే, అక్కరలు తీర్చి ఆదుకోనేది ప్రార్థనే.